గుడ్ మార్నింగ్. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఇట్స్ మీ విజయలక్ష్మి. అందమైన ఇంటి కోసం మరికొన్ని చిట్కాలతో మీ ముందుకు వచ్చేసానండి. అయితే ఈజీగా రాగి పాత్రలను తోముకోవడానికి ఒక స్పూన్ లేదా 2 స్పూన్ల శనగపిండి, కొంచెం ఉప్పు, కొంచెం పసుపు, అలాగే కొంచెం పెరుగు, అలాగే ఒక హాఫ్ లెమన్. మనం ఏ పాత్ర తోముతున్నామో దానికి తగ్గట్టు క్వాంటిటీని యాడ్ చేసుకోండి. సో ఇదంతా చక్కగా చేత్తోనే కలిపేసుకొని మనం ఏమి క్లీన్ చేసుకోవాలనుకుంటున్నామో దాన్ని తీసుకొని చక్కగా ఆ పేస్ట్ అంతా అప్లై చేసేసుకోవడమే. సో చాలా ఈజీగా పోతుందండి. మనం ఎక్కువ శ్రమ లేకుండా ఈజీగా చూస్తున్నారా ఎంత బ్లాక్గా అయిపోయిందో రాగి పంచపాత్ర. సో చక్కగా అలా అప్లై చేసేస్తున్నాను. చాలా ఈజీగా అండి, నీట్గా క్లీన్ అయిపోతాయి. పంచపాత్ర ఏంటి, పెద్ద పెద్ద మన రాగి చెంబులు కానీ గ్లాసులు కానీ చాలా ఈజీగా క్లీన్ చేసుకోవచ్చు. చూస్తున్నారు కదా మీ ముందే. సో ఆ పేస్ట్ని అంతా అప్లై చేసుకుంటూ చక్కగా అలాగా క్లీన్ చేసేసుకోవటమే. అయితే మధ్య మధ్యలో ఏదన్నా కొంచెం నల్లగా ఏదన్నా ఉంటే కనుక మనం ఒకసారి సోప్ లిక్విడ్ ఉంటుంది కదా, సోప్ లిక్విడ్తో చక్కగా ఒకసారి గట్టిగా రుద్దేసుకుంటే క్లీన్ అయిపోతుంది. చూడండి ఎంత బాగా క్లీన్ అయిందో. అయితే లోపల వైపు కొంచెం చెయ్యి వెళ్ళడం ఇబ్బందిగా ఉంది, చిన్నగా ఉంది కదా. సో నేను ఏం చేస్తున్నానంటే ఒక టూత్ బ్రష్ ఉంటుంది కదండి, చక్కగా అలా టూత్ బ్రష్ తీసేసుకొని చక్కగా క్లీన్ చేసేసుకోండి. అయితే చాలా బ్లాక్గా అయిపోయింది. ఒక 2-3 సార్లు మనం అట్లా గట్టిగా ప్రెస్ చేసి క్లీన్ చేస్తే లోపల కూడా చక్కగా క్లీన్ అయిపోతుంది. తర్వాత వచ్చేసి చిన్న ప్లేట్ అండి, ఇత్తడి ప్లేటు, అది కూడా చక్కగా క్లీన్ అయిపోతుంది. చూడండి అది కూడా చక్కగా తెల్లగా వచ్చేసింది. సో రాగి లేదా ఇత్తడి వాటికి చక్కగా ఉపయోగించుకోవచ్చు. ఈ ప్లేటు కూడా బాగా క్లీన్ అయిపోయిందండి. సో తర్వాత మనకి పంచపాత్రలో స్పూన్ ఉంటుంది కదా, ఆ స్పూన్ కూడా బాగా చాలా బ్లాక్ అయిపోయింది. ఇక్కడ చూడండి దానికి కూడా చక్కగా అప్లై చేసేస్తున్నాను. అది కూడా చాలా ఈజీగానే క్లీన్ అయిపోతుంది. మనం ఇంకా ఏ రాగి వస్తువులైనా సరే ఈ పేస్ట్ ఒక్కటి మనం చేసుకొని పెట్టుకుంటే చాలా ఈజీగా క్లీన్ చేసేసుకోవచ్చండి. అలాగా కొంచెం రుద్దుకుంటూ క్లీన్ చేసేసుకోవటమే. తర్వాత మనం వీటన్నిటిని చక్కగా సోప్ లిక్విడ్తో ఒకసారి క్లీన్ చేసేసుకొని క్లాత్తో వెంటనే కడిగేసుకున్న తర్వాత తుడిచేసుకోండి. క్లాత్తో తుడుచుకోకపోతే మరకలు అనేవి పడతాయి మళ్ళీ. అలా శుభ్రంగా క్లాత్తో తుడిచేసుకోండి. చాలా ఈజీగా ఉంది కదా. సో మీకు నచ్చింది అనుకుంటున్నాను. ఒకసారి ట్రై చేసి ఎలా ఉందో చూడండి. సో నెక్స్ట్ వచ్చేసరికి మనకి ఇంట్లో చాకులు అవి ఉంటాయి కదండి, మనము కూరగాయలు రోజు కట్ చేసుకునే చాకులు. సో అవి కొంచెం షార్ప్ కనుక తగ్గి మనకి కూరగాయలు సరిగా కట్ అవ్వట్లేదు అనుకోండి, మనం పిండేసిన లెమన్, ఇందాక ఆల్రెడీ పిండేసాం కదా, ఆ లెమన్ తొక్కను తీసేసుకొని దాంట్లో కొంచెం సాల్ట్ వేసేసుకొని అలా అప్లై చేసేసుకోవడమేనండి. కొంచెం ఒక 2-3 నిమిషాలు గట్టిగా అట్లాగా రుద్దితే అవి మళ్ళీ యాజ్ యూజువల్ షార్ప్గా అయిపోతాయి అన్నమాట. ఇదైతే చాలా బాగా వర్కౌట్ అవుతుందండి. ఎప్పుడైనా సరే మనకి కూరగాయలు కానీ ఏదైనా కట్ చేసేటప్పుడు కట్ అవ్వట్లేదు అని అంటే ఒకసారి ఇలా ట్రై చేయండి, డెఫినెట్గా ఇది కూడా వర్కౌట్ అవుతుంది. నెక్స్ట్ వచ్చేసి మిరపకాయలు మనకి ఎక్కువ రోజులు స్టోర్ ఉండట్లేదు అనుకోండి, చక్కగా తొడిమెలు తీసేయండి. ఫస్ట్ తొడిమెలు తీసేసిన తర్వాత ఒక పేపర్లో పెట్టేసుకొని చూస్తున్నారు కదా, ఫ్రిడ్జ్లో మనం స్టోర్ చేసేసుకోవటమే. మనకి ఎక్కువ రోజులు అనేది నిల్వ అనేది ఉంటుంది మిరపకాయలు. సో నెక్స్ట్ టిప్ వచ్చేసరికి మనకి ఫ్రిడ్జ్ ఫ్రంట్ పార్ట్ ఉంటుంది కదండి, క్లీన్గా లేకపోతే చాలా ఈజీ టిప్తో మనం వెంటనే దాన్ని చాలా నీట్గా క్లీన్ చేసేసుకోవచ్చండి. అదేంటో ఒకసారి చెప్తాను. కొంచెం బేకింగ్ సోడా, అంటే మనం తినే వంట సోడా ఉంటుంది కదా, ఆ బేకింగ్ సోడా తీసుకొని దాంట్లో కొంచెం వెనిగర్ యాడ్ చేయండి. వెనిగరు బేకింగ్ సోడా 2 చక్కగా మిక్స్ అయిపోవాలన్నమాట. సో వెనిగర్ ఏది తీసుకున్నా పర్వాలేదండి, బ్రాండ్ ఏం పని లేదు. సో దాన్ని చక్కగా కలిపేసుకొని ఒక మంచి క్లాత్ తీసేసుకొని మనం క్లాత్తో చక్కగా ఫ్రిడ్జ్ను తుడిచేసుకోవడం అనమాట. చూస్తున్నారు కదా, అసలు చక్కగా తళతళా మెరుస్తుందండి. అలా తుడిచేసుకున్న తర్వాత మీరు మళ్ళీ వేరే క్లాత్తో అయినా తుడవండి, లేదు అని అంటే ఒక టిష్యూ తీసేసుకొని చక్కగా తుడిచేయండి. టిష్యూతో అయితే ఇంకా నీట్గా వస్తుందండి. సేమ్ క్లాత్ కంటే ఒక టిష్యూతో ట్రై చేసి చూడండి, చాలా బాగా వస్తుంది. అయితే ఈ వెనిగరు బేకింగ్ సోడా దీనికే కాదండి, ఇంకొక దానికి కూడా యూస్ చేయొచ్చు. అదేం లేదు, గ్యాస్ స్టవ్ కూడా యూస్ చేయొచ్చు. అది ఇంకొకసారి నేను ఎలా యూస్ చేయాలో చేసి చూపిస్తాను. నెక్స్ట్ టిప్ వచ్చేసరికి
మనకి బెడ్‌షీట్స్ అనేవి మనం ఫోల్డ్ చేసి పెట్టేసుకుంటూ ఉంటాం కదా! ఓపెన్ కప్‌బోర్డ్స్ అయినా కప్‌బోర్డ్స్ ఉన్నా కూడా అలా కాకుండా ఒక పిల్లో కవర్ ఉంటుంది కదండీ! దాని పిల్లో కవరే తీసుకొని చక్కగా బెడ్‌షీట్లని దాంట్లో ఒకసారి ఫోల్డ్ చేసి పెట్టేసేయండి చక్కగా. మనకి ఒకవేళ స్లిప్ అయినా కూడా బెడ్‌షీట్ అనేది ఊడిపోకుండా చక్కగా పర్ఫెక్ట్‌గా అంతే ఉంటుందండి. మనం ఎలా పెట్టామో అలానే ఉంటుంది. అలా చక్కగా పిల్లో కవర్‌లో పెట్టేసి చక్కగా అలా ఫోల్డ్ చేసేసుకొని ఒకసారి ఈ టిప్ మాత్రం చాలా బాగా వర్కౌట్ అవుతుంది. ట్రై చేసి చూడండి. అయితే బెడ్‌షీటే కాదండి, మన దగ్గర పెద్ద పెద్ద బెడ్‌షీట్లు గానీ లేదా రగ్గులు అంటాం కదా! అలాంటివి అయినా చక్కగా ఫోల్డ్ చేసేసుకొని దాంట్లో పెట్టుకోవచ్చు. ఇలా ఏదన్నా దుప్పట్లు ఉన్నా సరే చక్కగా పడిపోకుండా అలా పిల్లో కవర్స్ ఏదన్నా విడిగా ఉన్నా కూడా ట్రై చేయొచ్చు. వీడియో నచ్చితే లైక్, షేర్, సబ్స్క్రైబ్ చేయటం మర్చిపోకండి. మరొక మంచి వీడియోతో మళ్ళీ కలుద్దాం.